안녕하세요 여러분. 오늘 준비한 메뉴는요 나주곰탕입니다. 집 주변에 나주곰탕집 엄청 맛있는 맛집이 있거든요. 그래서 포장해 왔어요. 이쪽은 서비스로 주신 빨간 수육이고요, 소면이랑 흰쌀밥 가져왔고요, 시골에서 받은 김치랑 깍두기입니다. 이 집이 곰탕으로 유명한 집이라서 멀리서도 찾아와서 드시더라고요. 빨리 안 가면 고기가 떨어져서 먹지 못하는데 미리 전화로 예약했습니다. 그러면 맛있게 먹겠습니다.
메뉴는 옥수수 수염차입니다. 네, 여러분, 이렇게 해서 오늘 나주곰탕이랑 수육 먹어보았는데요. 적당하게 간이 되어 있고 시원하고 담백한데 깊은 맛이 나서 너무 맛있었어요. 고기도 엄청 많이 들어가 있고 고기살이 되게 부드럽고 쫀득쫀득해서 안에 살코기 말고 도가니도 들어있어서 진짜 맛있게 먹을 수 있었어요. 수육도 짜지 않고 엄청 부드러워서 같이 곁들여 먹으니까 너무 맛있었어요. 마지막에 수육 부어서 이렇게 말아 먹었는데 육개장 먹는 그런 맛이었어요. 맛집답게 역시 실망시키지 않는 것 같아요. 그럼 오늘도 너무 맛있게 잘 먹었습니다.